వేడి వేడి జోకులు వేడి వేడి కామెడీలమ్మా. రావాలమ్మా రావాలి, వేడిగా ఉండే రాండి, డబ్బులు ఇచ్చి పని లేదు. త్రీ త్రీ వస్తున్నా తల్లి. ఛీ, దీని అమ్మ జీవితం. ఆ రోజు బాహుబలితో పాటు దీన్ని వేసేసి ఉంటే ఓ పని అయిపోయేది. దీని సేవలు చేయలేక చచ్చిపోతున్నా. ఇది అంతా దీని మహిష్మతి అంతా. చెప్పు తల్లి. మార్నింగ్ నుంచి పుల్లలు ఏరి ఏరి నీరసం వచ్చింది. నీళ్లు తీసుకురా కట్టప్ప. ఇదిగో తల్లి, బకెట్ నిండా బిస్లరీ వాటర్ తెచ్చా. తల్లి, నా జీవితం మొత్తం నీ మెయింటింగ్స్లకే తగలబెట్టేస్తున్నా తల్లి. తప్పించి ట్రైన్ ఎక్కిస్తాను తల్లి. కుంతల్లోకెళ్ళి కొంచెమైనా అప్పు తీర్చు తల్లి. ఈ బట్టతల బానిస బతుకు ఒక బతికేరా తల్లి. సాయంత్రం వరకు ఆ శివగామికి సేవలు చేయాలి. ఆ భద్రుడికి బల్లె ఎలా తిప్పాలో నేర్పాలి. బర్రెకి బళ్ళాలకి మధ్య నా బట్టతల నలగాలి. కాసేపు కొనుగు వేద్దామంటే నువ్వు ఫోన్ చేసి నీళ్లు నిమ్మకాయ అంటే తేవాలి. నా కొడుకు కొండ ఎక్కుతున్నాడు కట్టప్ప. స్లో మోషన్ లో ఎలివేషన్తో వచ్చి నన్ను తీసుకెళ్ళిపోతాడు కట్టప్ప. పళ్ళు తోముకొదులే గాని ప్రాసనకేం తక్కువ లేదు తల్లి. నీ కొడుకు కొండ పైన పచ్చబొట్లు వేసుకుని పాటలు పాడుకుంటూ తిరుగుతున్నారు తల్లి. పాట అయిపోయాక ఇక్కడికి వచ్చి అందరి తాట తీస్తాడు కట్టప్ప. చెప్పింది సరే తల్లి. ఇంటర్వెల్లో యానిమేషన్స్ పెట్టుకొని తల్లి కొడుకులు ఇద్దరు వెళ్ళిపోతారు. సరే, నా బకాయిలు ఎవరు తీడుస్తాడు తల్లి? నువ్వు అడిగినప్పుడు అలా ప్యాకెట్లు బిర్యానీ తెచ్చాను తల్లి. నిమ్మకాయలు తెచ్చారు, బకెట్లు బిస్లరీ వాటర్లు తెచ్చారు తల్లి. ఆ బల్లాల దేవుడు ఇచ్చే జీతం శాలరీ మొత్తం నీ మెయింటింగ్స్లకే తగలబెట్టాను తల్లి. నా మాట వీరు తల్లి. తప్పించి ట్రైన్ ఎక్కిస్తాను తల్లి. ఇద్దరం కలిసి కుంతల్లో బొంతల ముగ్గురైనా బతుకుతాం తల్లి. మా ఆయన్ని ఎలవని చేసి నన్ను గడవని చేసి బకాయిలు అప్పుడు అంటావా కట్టప్ప? నా కొడుకు వచ్చిన తర్వాత మొట్టమొదటిసారి చితి పెట్టేది నీకే. ఆ పుల్లలు ఎవరి కోసం పెడుతున్నా అనుకున్నావు? నీకోసమే కట్టప్ప. తోముకోమని కట్టెలిస్తే ఈ పిచ్చి పనులేదు తల్లి. అప్పుడు ఎన్ని పోటీ పొడిచి ఇప్పుడు ఎన్ని పోటీ పొడిచి బకాయిలు అప్పుడు అంటావా? మహిష్మతి రాజ్యం శివగామి అంటూ ఇంత తతంగం చేసింది నువ్వే కదా కట్టప్ప. అందరినీ తగాదాలు పెట్టి గోలా చేసి నాశనం చేసి ఆగం చేసి నా భర్తని చంపి ఇప్పుడు మళ్ళీ బకాయిలంటూ కొత్త కథలు స్టార్ట్ చేసావా కట్టప్ప? ఓసి నీ అమ్మ ఇంత పగ పెట్టుకున్నావంటే నా మీద.